އަޅުގަނޑު މަތީ ގުޅަނުކޮށް އެ ދަރިފުޅު ބުނި މަންމާއޭ އެޗްޑީސީ މީހުން މިތަން އެބަ ސާފުކުރޭ ބުނީމަ މިތަނަށް ފޭބި. އަޅުގަނޑު ފޭބިއިރުގަ ދެން އެމީހުން މަސައްކަތް ކުރާތީވެ. ދެން އެމީހުން ބުނީ އަޅުގަނޑު އެހީ ކޮންކަމެއްހޭ ބޭނުމީ ބުނީމަ އެމީހުން ބުނީ ކުނި ނަގާ ފިހިގަނޑަކާ އެއްޗެހި ލިބިއްޖާ ރަނގަޅޭ. ދެން އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑުމެން މިތަން ކުނިކަން ގެންގުޅޭ ފިހިގަނޑާ ކުނި ނަގާ ޖަސްތުގަނޑާ އެއްޗެހި ގެނެސްދިނީ އަޅުގަނޑު. އެއްގޮތަކުން އެހީތެރިވެ ދެވުނީއެއްނު. އެޗްޑީސީއާ ގުޅިގެން މައި ކޮލެޖްގެ ހުޅުމާލެ ކެމްޕަސްއިން އިންތިޒާމްކޮށްގެން ސާފު ހުޅުމާލެ ނަމުގަ މިއަދު ވަނީ ހުޅުމާލޭގަ ސާފުކުރުމުގެ ހަރަކާތެއް ކުރިއަށް ގެންގޮސްފަ. ރުއްގަނޑު 1 ސަރަހައްދުގަ ބޭއްވި އެ ޕްރޮގްރާމް ފަށާފަވަނީ މިއަދު ހަވީރު 16 ގަޑި 0 މިނެޓްގަ. އެ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ ޕްރޮގްރާމް ފައްޓަވާދެއްވާފަވަނީ ނާއިބް ރައީސް ފައިސަލް ނަސީމް. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ނާއިބް ރައީސް ވަނީ މި ސަރުކާރުން ސާފުތާހިރުކަމަށާ ތިމާވެށީގެ ރައްކާތެރިކަމަށް ދެއްވާ ސަމާލުކަމަށް އަލިއަޅުއްވާލައްވާފަ. އެގޮތުން އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލެވޭ ޕްލާސްޓިކް މަދުކުރުމަށް މި ސަރުކާރުން ކުރައްވާ މަސައްކަތް ފާހަގަކުރެއްވި. މިއަދު ހަމަ ވަކިން ޚާއްޞަކޮށް ހުޅުމާލޭގެ ރައްޔިތުން ނުވަތަ ހުޅުމާލޭގެ ދިރިއުޅޭ ހުރިހާ ފަރާތްތަކުން މި ޕްރޮގްރާމްގަ ބައިވެރިވެ މިކަންތައް ކުރަމުން ދާއިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ހުޅުމާލެ މިއަންނަނީ ވަރަށް ރީތި ނަލަ ޑިޒައިންތަކަކަށް އުފެދިގެން އަންނަ ސިޓީއެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންނަށް ހަމައެކަނި ސިޓީ ރީތިވާނީކީ ރީތި ބިލްޑިންތަކެއް، ނަލަ ބިލްޑިންތަކެއް ނުވަތަ ރީތި މަގުތަކެއް ހުރެގެނެއް ނޫން. ސިޓީ ރީތި ސިޓީއަކަށް މި ވަނީ، ހިތްގައިމު ތަނަކަށް މި ވަނީ، އެންމެ ބޮޑު، އެންމެ އިސްކަމެއްގެ ގޮތުގަ މި އޮންނަނީ އެތަނެއްގެ ސާފުތާހިރުކަން. މި ސާފުތާހިރުކަމަކީ އެއީ ކޮންމެ ފަރުދެއްވެސް އެ ފަރުދެއްގެ ޒިންމާ، ފަރުދީ ޒިންމާ އަދާ ނުކޮށް ކުރެވޭނެ ކަމެއް ނޫން. މިއަދު މި ފެށި ހަރަކާތުގަ ހުޅުމާލޭގެ 40 ސަރަހައްދެއް ސާފުކޮށް، 2 ގަޑިއިރުގެ ތެރޭގަ ޖުމްލަ 18 ޓަނުގެ ކުނި ވަނީ އެއްކޮށްފަ. މި އިވެންޓަކީ އެޗްޑީސީއާ މައި ކޮލެޖް ގުޅިގެން ކުރިއަށްދިޔަ އިވެންޓަކަށްވާއިރު، މައި ކޮލެޖްގެ ފަރާތުން ވަނީ އެ ހަރަކާތުގަ 20އަށްވުރެ ގިނަ ދަރިވަރުންނާ މުވައްޒަފުން ބައިވެރިވެފަ. ލެޓްސް ގްރީން އިޓް ކެމްޕޭންގެ ދަށުން މައި ކޮލެޖްގެ ތީމަކީ ކީޕް ސިޓީ ކްލީން. ހުޅުމާލޭގަ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށްވެސް ދައުވަތު ދެވިގެން ކުރިއަށް ގެންދިޔަ މި ހަރަކާތުގަ އާއްމުވެސް ވަނީ އެމީހަކަށް ވެވުނު ގޮތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވެފަ. އެގޮތުން ރަށުތެރޭގެ އެކި ސަރަހައްދުތަކަށް އެ ހަރަކާތުގެ ބައިވެރިން ފެތުރިގަނެ ކުނިނެގުމުގެ ފޯރި ހިފާލިއިރު، އެ މަންޒަރު ބަލަން ކެތް ނުކުރެވިގެން އެ އެޕާޓްމަންޓްތަކުން ނިކުމެ އެހީތެރިކަން ފޯރުކޮށްދެމުން ދިޔަ. އެގޮތުން އަޅުގަނޑުގެ ލޮލުގަ އަޅައިގަތީ މެދު އުމުރުފުރާގެ ދައްތައަކު އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވެ ވަރަށް ފޯރީގަ އެހީތެރިކަން ފޯރުކޮށްދެމުން ދިޔަތަން. ދައްތަގެ ހުރި ޖޯޝް ފެނި އެ ސަރަހައްދުގަ ކުރަނީ ކީއްތޯ އަހާލުމުން ދައްތަ ބުނީ، އެ ސަރަހައްދުގަ ކޮވިޑް 19އާ ގުޅިގެން އެންމެ ބޮޑަށް ހަޑިވި ދުވަސްކޮޅު އެ ސަރަހައްދު ސާފުކުރުމަށް އައީ ދައްތައާ އެ ސަރަހައްދުގަ ދިރިއުޅޭ ދެތިން މީހެއްކަމަށް. މިއަދު ބަޔަކު އެގޮތަށް ސާފުކުރަން ނިކުތުމުން ނުހުރެވިގެން އަނެއްކާވެސް އައީކަމަށް ދައްތަ ކިޔާދިން. އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން މިތަން ސާފުކޮށް ބަލަހައްޓަމުން އައީ އިނގޭތޯ. ލޮކްޑައުން ތެރޭގަ އަޅުގަނޑުމެންނާ މިފަޅީގަ މިއޮން އެންމެން އައިގެން މުޅި މިތަން ސާފުކޮށް، ލޮކްޑައުން ތެރޭގަ މުޅިން މިތަން ސާފުކޮށް ބެލެހެއްޓި އަޅުގަނޑުމެން. ދެން ދެންމެ އަޅުގަނޑު ގޭގަ އުޅެނިކޮށް އަޅުގަނޑުގެ ދަރިފުޅު ބުނި މަންމާއޭ އެޗްޑީސީ މީހުން އެބަ ނުކުމޭ މިތަން ސާފުކުރޭ، އެބަ ސާފުކޮށް އުޅޭ. ބުނީމަ ދެން އަޅުގަނޑު ނިކުތީ ބަލާލަން. ނުކުތްއިރުގަ އެކުދިން ސާފުކުރުމުގެ ތެރޭގަ ދެން މިތަނުގެ އެއްކަލަ އިލޮށި ފައްޗަކާ އެއްޗިހި ބޭނުންވެގެން ބުނީމަ އަޅުގަނޑު ބުނީ އަޅުގަނޑު ދީފާނަމޭ އިލޮށި ފައްޗަކާ ކުނި ނަގާ އެއްޗިއްސާ ދެން މި ފިހިގަނޑާ. ދެން އެހެން ކިޔާފަ އެ އެއްޗިހި ގޮސް އަޅުގަނޑު ގެނެސް އެކުދިންނަށް ދީފަ. ދެން އެއީ އަޅުގަނޑު ކޮށްދިން ކަމަކީ. ދެން މިއަދަކު އަޅުގަނޑު ކުނިކެހުމުގެ ބައިވެރިއެއް ނޫން. ދެން އަޅުގަނޑު މިހާރުގެ މީހުން ކުނިކަހާ ސާފުކޮށް ހަދަނީ. ދެން އެއްޗިހި ދީ ހެދީ ދޯ. އެ ކުރީގަ މިބުނާހެން އަޅުގަނޑުމެންނެއް މިތަން ސާފުކޮށް، މިތަނާ މިތަން މި ހުސް މިތަންތައް މި އަޅުގަނޑުމެން ބެލެހެއްޓި ތަންތަން މިތަނު ގާތްގަނޑަކަށް މި ލޮކްޑައުންގަ ހަމަ އެއްކޮށް ބަންދުވެފަ އިންއިރުގަ އަޅުގަނޑުމެން އެންމެން ވެގެން ހަމަ އެންމެން އަތުން ލާރި ނަގައިގެން އެންމެން ވެގެން މިތަން ސާފުކޮށް ބެލެހެއްޓި. އަމިއްލައަށް މިހާރުވެސް ކުނިކަހާ އަޅުގަނޑުމެން މިތަންތަން ކުނިކަހާ ސާފުކޮށް ބަލަހައްޓަން އާއްމުކޮށް. މިފަޅި މީހުންނަކީ އާއްމުކޮށް މިފަޅި ހަމަ އެއްކޮށް ސާފުކޮށް ބަލަހައްޓާ. މިފަޅީގެ އެންމެން ހަމަ އާއްމުކޮށް ސާފުކޮށް ބަލަހައްޓާ. މިފަޅި ހަމަ ސާފުކޮށް ބަލަހައްޓާ މިފަޅި. ދެން މިފަޅީގަ މިހާރު މިބައި މި އަޅުގަނޑުމެން ސާފުކޮށްލާނީ. ދެން މިއަދު އަޅުގަނޑު ކުރި މަސައްކަތް އަނެއްހެން މަސައްކަތެއް ނުކުރޭ. އަޅުގަނޑު ކުރި ކަމަކީ އެއީ އަޅުގަނޑު މަތީ ގުޅަނިކޮށް އެ ދަރިފުޅު ބުނި މަންމާއޭ އެޗްޑީސީ މީހުން މިތަން އެބަ ސާފުކުރޭ ބުނީމަ މިތަނަށް ފޭބި. އަޅުގަނޑު ފޭބިއިރުގަ ދެން އެމީހުން މަސައްކަތް ކުރާތީވެ. ދެން އެމީހުން ބުނީ އަޅުގަނޑު އެހީ ކޮންކަމެއްހޭ ބޭނުމީ ބުނީމަ އެމީހުން ބުނީ ކުނި ނަގާ ފިހިގަނޑަކާ އެއްޗިހި ލިބިއްޖާ ރަނގަޅޭ. ދެން އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑުމެން މިތަން ކުނިކަން ގެންގުޅޭ ފިހިގަނޑާ ކުނި ނަގާ ޖަސްތުގަނޑާ އެއްޗިހި ގެނެސްދިނީ އަޅުގަނޑު. އެއްގޮތަކުން އެހީތެރިވެ ދެވުނީއެއްނު. ދެން އަނެއް އަޅުގަނޑު ހިތަށް އަރަނީ މި މާ އަނެއް ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ރާއްޖޭގެ ރަށްރަށުން އެންމެން އެއްވެގެން ކުނި ނަގާ. ކުނި ނަގާ ކުނި ކަހާ ހަދާ. އަޅުގަނޑުމެން މިހާރުވެސް ހަމަ އެގޮތަށް މިތަން ކުނި ކަހާ ބަލަހައްޓަން ދެއްތޯ. މީ ހަމަ އަސްލުގަ އިނގޭނެ އެޗްޑީސީ މީހުންނަށް ވެސް އިނގޭނެ ހަގީގަތުގަ ހަމަ މި ފަޅި މި ދެ ފްލެޓް ދޭތެރެ ހަމަ އެއްކޮށް ހަމަ މިތާނގެ މީހުން ހަމަ ސާފުކޮށް ބަލަހައްޓަން. މިހާރު މީ ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް ރަނގަޅު ކަމެއް. އަނެއްކާ މިދިޔަ ރޯގާ ތެރޭގަ އަޅުގަނޑު ބުނީ އަސްލުގަ އެވަރުގެ މުޑުދާރުކަމެއް މިތާ އޮތީމަ އަޅުގަނޑުމެން ހަމަ އެންމެން ވެގެން ހަމަ މި އެންމެން އެއްބައި ބުނީމަ މިތަނުގަ ތިން ހަތަރު ސަރަހައްދެއްގަ އޮތް ކުނި. ނަގާ އަމިއްލަ އެއްކަލަ ބިރު ގޭގަ ބާއްވާފަ ނުކުތީ. ބޭރަށް ނުކުމެ އަޅުގަނޑުމެން ސާފު ކޮށްދިނިން އިރާދަކުރެއްވިޔާ. އެކަމު ހިޔެއް ނުވޭ އަޅުގަނޑުމެންގެ އަގު ވަޒަން ކުރެވުނު ހެނެއް. އެހެން ނަމަ މިތަންތަން ރަނގަޅު ކޮށްދެވުނީސް އެ ބޭފުޅުންނަށް. މިހާރު ކުނި ބެހެއްޓޭނެ ގޮތެއް ދެއްތޯ؟ އަދިވެސް އެމީހުން އައިސް މައްޗަށް އަރާފަ ކުނި ނުބާލަދޭ ހާލަތެއްގަ ވެއްޖާ ނެރެ މިތާ ބަހައްޓާނީ. ދެން އެބޭފުޅުން ބަލަން ޖެހޭނެ ހަމަ ކޮންބައެއްތޯ އިތުރު ގަޑިގަޑީގަ ނެރެ ކުނި ބަހައްޓަނީ. ކުނި އުކާއިރުވެސް އެ ކޮތަޅަށް އަޅާފަ ހުންނަ އެއްޗިހި ފިޔަވާ ހަމަ އިތުރު އެއްވެސް އެއްޗެއް ނުގެންދާނެ. މިހާރު ކޮތަޅު ބާލާފަ ބަހައްޓާ ގަޑީގަ ވާ އެއްޗަކީ އަތުވެ މި ކާޅު ބުޅާ އެއްޗިހި، އެ އެއްޗިހި ނެރި އެއްޗިހި ދަނޑު އެހެން ހުންނަ އެއްޗިހި ވެސް އެމީހުން ރަނގަޅު ކޮށްލާގެން ނުގެންދާނެ. މީ މި ދުވަސްކޮޅަކީ ނުރައްކާތެރި ބަލިމަޑުކަމެއް ފެތުރެމުންދާ ދުވަސްކޮޅެއް ދޯ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދީގެން އެ ކުނި އުކާ މީހުން އުކަން ޖެހޭނެ. ކީކޭ އަޅެ ބުނަނީ؟ ތިބޭފުޅުންގެ ހިޔާލަކީ ކޮބާ އަޅެ؟ އޭރުގަ ތިބޭފުޅުން އައިސް ބަލާލިނަމަ ހުޅުމާލޭގެ އެންމެ ސާފު ތާހިރު ސަރަހައްދަކަށް ވާނެ މިތަން. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކު ހެނދުނު 10 ޖަހަން ވާއިރަށް މިތަން މިދަނީ ސާފުކޮށް. އެތަން ފެންނަ މަސްކަފާ ހިސާބުން ގޮސް މިކޮޅު. އެކޮޅުން ގޮސް މިހާރު ތިބޭފުޅުން ބައްލަވާލާ މި ހިސާބާ އެކޮޅު މައްޗަށް ތަފާތު. ހަމަ މިތާ އުޅުނު ގާތްގަނޑަކަށް ހަތްވަރަކަށް އަންހެނުންގެ ހިތްވަރެއް. ދެން އަޅުގަނޑުމެން ނުކުތީމަ ދުރުދުރުގަ ތިބި މީހުން ވެސް މަޑުމަޑުން ނުކުންނަމުން އައިސް އެމީހެއްގެ ސަރަހައްދު، މިހާރު އެމީހެއްގެ ސަރަހައްދު އެމީހަކު ސާފު ކުރާނެ. ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެކަމް އެ މުހިއްމު ކަމަކީ އެއްކަލަ އެކި ދިމަދިމާލުން މީހުން އައިސް އާބާދުވަމުން ދާއިރެއްގަ ތަފާތު ހިޔާލުތަކުގެ މީހުން އުޅޭތީވެ ވަރަށް އުނދަގޫވާނެ އެކެތިގަނޑަކަށް ވެގެން މި މަސައްކަތް އެގޮތަށް ކުރަން. އެއީ އަސްލު އެންމެ އުނދަގޫ ކަމަކީ. ދެން މިހިރަ ފްލެޓުގަ ވެސް އުޅޭނެ މީހުން ހަމަ އެންމެން ވެސް ހަމަ ނުކުމެ މިހާރު ހަމަ ހުރިހާ ފްލެޓެއްގަ ވެސް އެބައެއްގެ ހިސާބު އެބަޔަކު ސާފު ކުރަމުން ދަނީ ހަމަ. މިހާރު ވެސް މިތަން ބަލަން މި ދޭތެރެ ސާފު ތާހިރުކޮށް މިތަން މިދިމާ ސާފު ތާހިރުކޮށް މިތަން ތަނަކީ ހަމަ އެމީހުން މުޅިން ސާފުކޮށްގެން ތިބޭ. މިކޮޅު މަތިސް ބަލަން. މި ސަރަހައްދު އަބަދުވެސް ސާފު ކުރާ ކަމަށް ދައްތަ ބުނޭ. އަޅުމެންނަށް ފެނުނީ އަތޮޅު ތެރޭގެ ރީތިކޮށް ގަސް އިންދާފަ ހުންނަހެން އެ ސަރަހައްދު ސާފުކޮށް ބެލެހެއްޓުމުގެ އިތުރުން މާހައުލު ފެހިކޮށް އެކި ޒާތުގެ ގަސްތައް ވެސް އިންދާ ތަން ވަރަށް އުޖާލާކޮށްފަ އޮއްވާ. މީގެ އިތުރުން ވެސް އެކި އެންޖީއޯސްތަކުންނާ މުއައްސަސާތަކުން ވަނީ މި ހަރަކާތްތަކުގަ ހުޅުމާލެ ސާފުކުރުމަށް ފޯރިއާއެކު ހަރަކާތްތެރިވެފަ. އޭގެ ތެރޭގަ އެޗްޑީސީގެ އިތުރުން ޔޫތު މިނިސްޓްރީއާ ޓްރީޓޮޕް ވެސް ބައިވެރިވެފަވޭ. އެފަރާތްތަކާ ވާހަކަ ދައްކާލުމުން އެނގިގެންދިޔައީ މިފަދަ ކޮންމެ ކަމެއްގަ އެއްބާރުލުން ދިނުން ކޮންމެ ވަގުތެއްގަ ވެސް މި މުއައްސަސާތައް ތައްޔާރަށް ތިބިކަން. އެހެންނަމަވެސް ދިރިއުޅޭ މާހައުލު ހަޑިވިޔަ ނުދީ ސާފު ހުޅުމާލެ ގޮތުގަ ބޭއްވުމަށް މަގުތަކުގަ ޑަސްބިން ބެހެއްޓުމަށާ އާއްމުން ހޭލުންތެރިކުރުވުން މުހިއްމުކަން. ތެދަށް ބުނާނަމަ އަޅުގަނޑު ވަރަށް އުފާވޭ. ދެން އެޗްޑީސީން މިކަހަލަ އިވެންޓެއް އޯގަނައިޒްކޮށްގެން އެކި މުއައްސަސާތަކުން ބައިވެރިވެ އަދި އަޅުގަނޑުމެންނާއެކު ޔޫތު މިނިސްޓްރީން ވަރަށް ބޮޑަށް މިކަމަށް އެއްބާރުލުން ދީގެން އެހެން މުއައްސަސާތަކުން ވެސް ހަމަ އަމިއްލަ ޕްރައިވެޓް މި ކޮލެޖްތައް ވެސް އެބަ އުޅޭ. އެގޮތުން ވަރަށް އެންމެން އެއްބައިވެގެން މިކަހަލަ ކަމެއް ކުރުން އަޅުގަނޑު ވަރަށް އުފާވޭ. އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް އަސްލު ރާއްޖެ ވަކި ހަމައެކަނި ހުޅުމާލެއެއް ނޫން، މުޅި ރާއްޖޭގަ ވެސް ރީތިކޮށް ބޭއްވުން. އިނގޭތޯ ޕްލާސްޓިކެއް ނުފެނި ހަމަ އެއްވެސް ކުއްޖަކު ފަރުދީ އެއްވެސް ކުއްޖަކު ކަހަލަ ސުޕާރީ ކޮޅުކޮޅު ސިއްލާ ނުލާ ހަމަ ޖީބަށްލާން ގެންގޮސް ގޭ ޑަސްބިނަށް ލާފަ އެ އިންނަ އުސޫލުން ނައްތާލަން. އެއީ އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް. މިއަދު އަސްލު ވަރަށް އުފާވެއްޖެ މިކަހަލަ އިވެންޓުތައް އަސްލު ކޮންމެ މަހަކު ވެސް ބާއްވާ ގިނަ ބަޔަކަށް މި އެވެއާނެސް ކުރުން އަސްލު ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ފެންނަނީ. މި ހަމަ އެންމެ ރަނގަޅު، އަޅުގަނޑު ދެކޭ ގޮތް އަޅުގަނޑަށް ހަމަ އެންމެ ރަނގަޅު ފެންނަނީ އަމިއްލަ ފަރުދީ ޒިންމާ ނަގަން. ކޮންމެ ބޭފުޅަކު ވެސް އަމިއްލަ ފަރުދީ ޒިންމާ ނަގާ ތިމަންނަގެ ރާއްޖެ، ތިމަންނަގެ ތިމާވެއްޓޭ، ތިމަންނަގެ ގޯއްޗޭ. އެގޮތަށް ވިސްނައިގެން ހަމަ އަސްލު އެގޮތަށް ކުރަންވީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އަމިއްލަ ފަރުދީ. ގުރޫޕެއް ކޮންމެ ދުވަހަކު އެއްކޮށްގެން ނެގުމަށް ވުރެ މީތި ރަނގަޅީ ހަމަ އަމިއްލަ ފަރުދީ ގޮތުން ކޮންމެ ބޭފުޅަކު ވެސް އެ ޒިންމާ ނަގައިގެން ހަމަ އެ ސަރަހައްދެއް ރީތިކޮށް ބޭއްވުން. އަސްލު ޕްލާސްޓިކާ މި ރަގަނޑާ މިކަހަލަ އެއްޗިހިން ވަރަށް ބޮޑެތި ގެއްލުންތައް ތިމާވެއްޓަށް ވޭ. އެހެންވީމަ ކޮންމެ މީހަކު ފަރުދީ ޒިންމާ ނަގައި މިކަން ކުރެވިއްޔާ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ސާފު ދިވެހިރާއްޖެ ގޮތުގަ ރާއްޖެ އޮންނާނެ. ދެކެނީ އަޅުގަނޑުމެން މި ޖޯޝުގަ މި ރަށް މިހާރު މި ސާފުކުރަމުން ދާތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން މި ޔޫތު މިނިސްޓްރީ ބޭފުޅުންނާ އަދި އެޗްޑީސީ ބޭފުޅުންނާ ގުޅިގެން މި މަސައްކަތް ކުރިއަށް ދަނީ. ދެން މަޤްޞަދަކީ މި ރަށް މި ސާފު ކުރުމަށް އަޅުގަނޑުމެން ވަރަށް ޝައުގުވެރިކަމާއެކު ދެން މި އަޅުގަނޑުމެންގެ ދޯ، މި އަޅުގަނޑު ހެނދުނު މިއޮތީ ގަސްތަކު ތެރެއާ ތަންތަން ސާފުކޮށްފަ. އެހެންވުމާއެކު ދެން ވާނެ ގިނަ ބޭފުޅުން އަޅުގަނޑު ސާފުކުރަން ފެށީމަސް އައްސަވާ މި ތިބޭފުޅާ ގަސް ހެއްޔޭ ދެން އަޅުގަނޑު ބުނާ އާއެކޭ. ދެން އަޅުގަނޑު ކޮންމެ ހޮނިހިރު ދުވަހަކު ހަމަ ވަގުތު ވީމަ ހަމަ އައިސް ސާފުކުރަމުން ގެންދަނީ. ދެން އަނެއް ޔޫތު މިނިސްޓްރީ ފަރާތުން ދެން މިއަދު އަޅުގަނޑު ވެސް މި ބައިވެރިވީ. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އަސްލު މީ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. އެއީ ހުރިހާ ތަނެއް ވެސް ސާފުތާހިރުކޮށް އޮތީމާ، ކޮންމެ ގޮތެއް ވެސް ބަލިތަކާ އެއްޗިހި މަދުވާނެ. އަނެއްކާ އަހަރުމެންނަށް ވަރަށް ބޮޑު ފިލާވަޅެއް ލިބިފަ މިތިބީ މި ކޮވިޑް-19އާ ބެހޭ ގޮތުން. ލިބިފަ އިންއިރު އޭގަ ވެސް ހަމަ އެންމެ މުހިއްމު ރައްކާތެރި ފިޔަވަޅަކަށް މިވަނީ ސާފުތާހިރު ކުރުން ތަންތަން. އެހެންވީމަ އެގޮތުން އިސްނަގާގެން އަޅުގަނޑުމެން ހަމަ މީތި ބޭއްވީމަ މި ކްލީނިން ޕްރޮގްރާމްގަ ބައިވެރިވި މި އަޅުގަނޑު ވަރަށް އިސްކަން ދޭ ކަމެއް. މުޅި ޓްރީ ޓޮޕްގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން މިކަހަލަ ޕްރޮގްރާމެއް ރާވާ އެކަމަށް ފުރުސަތު ދެއްވީތީ. ކަން އަހުލުވެރި ކުރުވުން އަސްލު މީގަ. ދެން މާކެ ސައިން ބޯޑްތަކާ އެއްޗިހި ބަހައްޓާ، ދެން ތަފާތު ޑިސްޓެންސްތަކުގަ ހަމަ މި އަޅުގަނޑަށް ހަމަ ފެންނަ ގޮތުން މި ޑަސްބިންތަކާ އެއްޗިހި ބަހައްޓާފަ ސައިން ބޯޑްތައް ޖަހާފަ ހުރީމަ އެކަމަށް އަހުލުވެރި ވާނެ. ދެން އޭގެ ސަބަބުން ހަމަ ކުޑަކުދިން ވެސް އެކަމަށް އަހުލުވެރިވެގެން އެގޮތަށް އެކަން ކުރެވޭނީ. އެހެން ނޫނީ ތިބުނުއްވާހެން ހަމަ މާދަމާ އަންނައިރު އަނެއްކާ އިންނާނެ ހާސްވެފަ. ދެން ހަމަ ހުރިހާ ކުދިން ވެސް އެގޮތަށް ހުރިހާ އެންމެން ވެސް އެއްބާރުލުން ދީގެން މިކަންކަން ކުރެވޭނީ. އެހެން ނޫނީ ވަރަށް އުނދަގޫވާނެ. There are a lot of expatriate people are working here, and when we first time came to this beautiful island, so one thing which we observe is the number of dustbins around is very less. It's like negligible. So the people who are looking for a dustbin to throw something, they throw it somewhere else, like on the road or somewhere else. So I think if you increase the number of dustbins, it will solve a lot problem. Maybe 70% of problem of littering you will solve. ސާފު ހުޅުމާލެ ނަމުގަ ބާއްވާ އެ ޕްރޮގްރާމް ބޭއްވުމުގެ މަގްސަދަކީ، ތިމާވެށި ސާފުކޮށް ބޭއްވުމަށް ބާރުއަޅާ، ހުޅުމާލޭގެ ކުނި ގިނަވެފަވާ ސަރަހައްދުތައް ދެނެގަނެ، އެތަންތަން ސާފުކުރުމުގެ އިތުރުން ރައްޔިތުންގެ މެދުގަ ތިމާވެށި ސާފުކުރުމުގެ ލޯބި އާލާކުރުން.